สวัสดีจ้า วันนี้ทั้งวันไม่ได้โผล่หัวมาหาพี่น้องเลย สาเหตุเนื่องจากว่าข้อยปวด อันนั้นนะ ปวดเหงือกพี่น้อง ปวดเหงือกแฮง แบบว่าข้างซ้ายนะ ข้างซ้ายนะ ฟันล่าง ข้างในมันมีแต่เหงือกเนาะ ข้างขวาบัดนี้ ฟันบนมีแข้ว โอ้ ฟันอัน ว่าไปแล้วเขาบีบแตรอะไร กูก็หลงทาง หลงถีบหามันเลย แข้วซ้าย แข้วข้างนี้นะ ข้างล่างนะ มีแต่เหงือก แข้วขวา ข้างเทิงมีแต่เหงือกบัดนี้ มันสลับกันบัดนี้ หย่ำเข่านะ แต่เข่าก็เจ็บ จนว่าแข้วถลอก อันเขาเอิ้นหยัง เหงือกถลอกปอกเปิกเบิด จนเป็นแผล มันบ่ได้ฮ้อนใน แต่ว่ากินยาแก้อักเสบหลายก็บ่อยากกิน ก็เลยเปลี่ยนเป็นกินนั่น อ้าว รถคันนี้มันคือบีบโพดบีบโพแท้ กินยา อัน เสื้อ อันเนี้ยก็ตาเขียว ยาเขียวตาใบโพธิ์ ก็เลยบ่ได้อัดคลิปพี่น้องเบิ่ง หย่ำเข่านะ ใส่แข้วนี่ ปลายแข้วนี่ กับห้องนี้ ไงเอา โอ้ย เจ้าสิได้แต่ละคำ กูสิจ่อยกับบาดนี้ล่ะเด้อว่ะ ไงสงสัยข้อยสิจ่อยแหละ น้ำหนักข้อยสิลดกับบาดนี้แหละว่าซั่น ฝนตกพี่น้อง มื้อเช้านี่ก็ตก ตกแต่มื้อวาน มื้อคืนนี่ ตอนนี้เนื้อมันย่นละ นั่น อันแบบว่ามันบวมแฮง บัดเหงือกนะ มันบวมแฮง บัดมันเซาตึงแล้ว มันกำลังเหี่ยวเนาะ เหี่ยวแล้วมันกำลังสิลอกบัดนี้ โอ้ย กินหยังก็ทรมาน บอกกับพ่อใหญ่อยู่ ข้อยสิไปเมืองไทยแม่นเดี๋ยวนี้ซะบ่ ว่าซั่นดอก เจ้าสิไปเฮ็ดแข้วติ อื้อ อดเอา ว่าซั่น ให้มันหมดสัญญาก่อน ว่าซั่น เธออดทนไปหน่อย หมดสัญญาเธอค่อยไป ว่าซั่น ข้อยสิไปเฮ็ดแข้ว ลาวเข้าใจอยู่ ลาวถึงบอกว่าเป็นหยัง ลาวถึงบ่อยากถอนแข้วลาวนะ ขนาดแข้วลาวน่ะ ข้างในฟันบนนะ ลาวต้องซ่อมเบิดหลายแสนนะ เพราะลาวว่าลาวกินข้าวแล้วลาวลำบาก มันบ่มีหม่องหย่ำ แบบว่ามันหย่ำมาประกบกันแล้ว มันสิไปกดแต่เนื้อแม่นบ่ล่ะ เนื้อเหงือกนะ ตะกี้บ่เข้าใจ ตอนนี้รู้ซึ้งละ ใส่หมายเลข 2 หั่นน่ะ สิได้ฮู้ ยามมายืนถ่าสิมาจักโมง ห่างกันอยู่ 20 นาที 25 นาที 21 21 เมื่อละมันนี่ก็ 62 36 ก็เท่าใด 15 นาที ห่างกันอยู่ คันละ 15 นาที บัดนี้ สิได้ฮู้เวลาลงมานะ เพราะว่ารถมันเปลี่ยนเลนเปลี่ยนสายใหม่ มาเอาพัสดุพี่น้องเด้ รถคันนี้มันอ้อมบ้านแม่น้อยออกมาละ มาเอาพัสดุ ก็เลยจะซื้อไข่ให้พ่อใหญ่ด้วย ซื้อไปกินจักห้าหกหน่วย สิมีบ่ แล้วก็เพิ่นว่าซื้อนมให้ข้อยนำแน่ ว่าซั่น พัสดุเจ้าหนักบ่ โอ้ ข้อยบ่รู้หรอก ประมาณ 10 โลละ คือข้อยก็สอบใหญ่มานี่ ไปรับของกันพี่น้อง ได้แล้วไข่หกหน่วย นมหนึ่งกล่อง 42 โคน 170 กว่าบาท เว้ย 42 130 140 140 กว่าบาทค่ะ ถ้าซื้ออยู่ห้าง 42 โคนนี่ก็สิได้ไข่แผงหนึ่งก็ 30 หน่วยพุ้นเด้ แต่เฮาซื้อแบบ เฮาต้องเข้าใจเนาะ เฮาซื้อนำปั๊มน้ำมันแบบฉุกละหุกเนาะ ซื้อแบบกันตายก่อนจั่งซี้นะ อันนี้ ส่งมาจากอันโรงงานหมูยอ ทั้งถุงสิ แตบๆ เลยพี่น้อง เด็กน้อยเลิกโรงเรียน พ่อแม่มาฮับกลับ อากาศปิดหลายมื้อละ แม่ปู่เฮ็ดงานมื้อนี้ ตอนคุยกับแม่น้อยหว่างเที่ยงนี่ กำลังสิไปเข้างาน นางเข้าบ่าย 2 เนาะ เฮ็ดอยู่หม่องห้าง แม่น้อยไปซื้อกับข้าวข้างๆ บ้านนี่แหละ ก็เลยว่า เออ อย่าเพิ่งมาเด้อ ยายท้องเสียอยู่ มันสิติดกัน เพราะว่ามื้อนี้แม่น้อยบ่ได้ไปอบรมเด้ โทรไปลางาน โทรไปลาโรงเรียน ท โทรไปลาหัวหน้า โทรไปแต่ตี 5 กว่าแล้ว ส่งข้อความไปหา เพราะว่าบ่ได้นอน เริ่มตั้งแต่ตี 3 เลยพี่น้อง ตี 3 ได้ผลเลย จวดจวดเลย กินหลายอย่างนำแหละหมู่บ้านนี่ ไปฟาดบักยมนำแหละ ก็เลยไหลซะมื้อเช้านี่ บ่ได้นอนแล้วล่ะ คือลุกเกือบ 30 นาทีเนาะ เว้ย ก็เมื่อยเลย สิเป็นลมแล้วบัดนี้ มันถ่ายหลายๆ ก็มีแต่ลม กินน้ำมันโซดาเข้าไป วาย ลมทางออกกะเทิงสิฮากบัดนี้ โอ้ บ่รอดแล้ว ยอมสู้ตาย ส่งข้อความหาหัวหน้าก่อน ไม่ไหวแล้วหัวหน้าเอ้ย ไปไม่ไหวฉัน เพราะว่าบ้านนี้ถ้าสมมุติว่าเฮาถ่ายท้องหรือเฮาฮากจั่งซี้ เขาบ่ให้ไปเด้ คันเฮามีธุระอีหยังก็ให้โทรไปแจ้ง เพราะว่ามันจะติดเชื้อ เขาบ่ให้คนเข้าบ้านพร้อม ถือว่าสิติดเชื้อต่อจากกันเนาะ เขาเอิ้นเชื้อแบคทีเรีย แต่ว่าพ่อใหญ่นี่แข็ง แม่ใหญ่น้อยติดโควิดจนสิตาย จนเอาโตบ่รอด พ่อใหญ่เสย ดูแลแม่ใหญ่น้อยได้เสย มื้อนี้ลาวก็เสย ลาวก็กินน้ำกินข้าวได้เสย ลาวยังชวนกินกาแฟอยู่ ก็เลยว่า เดี๋ยวสิมาชวนข้อยกินกาแฟ แต่ข้อยย่างข้อยเมื่อยอยู่ ข้อยลุกจากเตียงยามใดข้อยก็เข้าห้องน้ำอยู่ มื้อนี้ก็เลยทอดหมู ทอดหมูก็ย่ำยากอีก โอ้ย กรรมของกูเนาะวะ พอดีมันได้มาข้าวเหนียวไว้แต่มื้อวานเด้ ก็ได้กินให้หมด โอ้ย คือสิบ่ได้ขึ้นบ้านเทื่อเดียวดอกพี่น้อง ต้องเซามีแฮงก่อน เพิ่นหนัก เฮ้ย หิ้วได้ข้างเดียว แต่ว่ามื้อแลงคันบ่เซาแม่น้อยสิต้มข้าวต้มใส่เกลือ ถ้าไม่หายก็คงต้องใช้ข้าวต้มใส่เกลือ แล้วก็สิกินน้ำชาค่ะ เพราะว่าถ้ากินอีหยังลงไปตอนนี้มันก็จะขี้คือเก่า ขนาดกินข้าวเสร็จคาวเดียว ท้องแล่นตำกันดุงดังดุงดัง เป็นนำกินหมากยม กินหมากยมแล้วบัดนี้ ก็เลยมากินน้ำบักขามอีก ก็เลยขี้แตก คิดว่า เพราะปกติกับข้าวมันก็บ่ได้มีหยังผิดปกติ เป็นอาหารที่แม่น้อยกินตลอดอยู่แล้วเนาะ อากาศมันดีอยู่ แต่ว่าใส่เสื้อคลุมลงมา มัน 18 องศา แต่บ่ลมเด้ เซามีแฮงก่อนพี่น้อง ไปต่อบ่ได้ เมื่อย เฮ้ย เฒ่าแล้ว ย่างเท่านี้ก็หนักอยู่เด้อ อย่าว่าเท่านี้แหม มันจักกิโลอยู่นี่หั่น เขียนไว้จักกิโล ห้อย ตาฟาง หาบ่เห็น 6 กิโล 6 กิโลยังคือหนักแท้ 6 ทับ 6 ว่าซั่น มันแม่นหรือ มันแม่น 6 กิโลดอก โอ้ย อากาศปิด ใบไม้เหลือง เดือนหน้าก็หล่นออกจากต้นแล้วเนาะ นี่ก็กันยาละ สิเดือนหน้ายัง อาทิตย์หน้านี่ก็ตุลาแล้วนะพี่น้อง เบิ่งเนี่ย ใบไม้สิหล่นแล้ว เห็นบ่ ตุลาแล้วก็พฤศจิกา ธันวา อีหยังปีนี้คือไวแท้ ขนาดใบไม้ก็ยังมีผลัดใบ มีร่วงโรยไปตามกาลเวลาเนาะ ประสาหยังคน โอ้ย ตาย นั่งเว้าซื่อๆ ก็เซาหาบหาบตาย โอ้ย เมื่อยบ่เมื่อย คิดเบิ่งว่าอาบน้ำแล้วจั่งไปเด้อนี่ จนว่าเหงื่อเปียกอีกแล้วนี่ จนว่าอันนั้นน่ะ แว่นจนว่าแนมบ่เห็นหุง อายความร้อนมันขึ้นหน้า เดี๋ยวเซามีแฮงก่อน จั่งขึ้นไป โอ้ย ไข่เพิ่นสิแตก ให้เพิ่นกินก่อน เพราะว่ามื้ออื่น คันแม่น้อยท้องบ่ดี ก็ยังสิบ่ไปซื้อกับข้าวเนาะ จั่งสิไปวันนั้นพฤหัส แต่ว่าคันมื้ออื่น บ่ายมาแม่น้อยอาการไข้แน่ มีแฮงแน่จั่งไปซื้อ เพราะว่ามันสิได้หอบของขึ้นเทิงบ้านอีกแม่นบ่ล่ะ แต่มื้อนี้ถ้าบ่ไปเอาบ่ได้ เพราะว่ามื้อนี้มันเป็นอาหารแช่แข็งเด้ มันเป็นพวกของแช่แข็ง เขาส่งมาเมื่อวาน มื้อนี้ฮอดแล้ว ฮอดตั้งแต่ก่อนเที่ยง แต่แม่น้อยบ่ได้ไป แม่น้อยเมื่อย บ่มีแฮง นอนหลากๆ อยู่นะคะ ยังไม่ตายค่ะ แค่หมดแรง